ఈ నాయిస్ కలర్ ఫిట్ స్పార్క్ అనే స్మార్ట్ వాచ్ని అయితే ఈరోజు మన ఇండియాలో లాంచ్ చేసిందనమాట. ఇది మనకి 2 ఇంచెస్ డిస్ప్లే సైజ్తో అయితే వస్తుంది. టీఎఫ్టీ డిస్ప్లే అయితే ఉంటుంది. కాలింగ్ ఫీచర్ కూడా ఉంటుంది. 150+ వాచ్ ఫేసెస్ ఉంటాయి. 100+ మనకి స్పోర్ట్ మోడ్స్ ఉంటాయి. అలాగే స్లీప్ మానిటర్, SpO2, హార్ట్ రేటు ఇవన్నీ ఉంటాయి. 7 days బ్యాటరీ లైఫ్ అయితే ఇస్తుందంట. సో దీని ప్రైస్ వచ్చేసరికి ₹1799 ప్రైస్ అయితే పెట్టిందనమాట. సో 2 ఇంచెస్ అంటే పెద్ద డిస్ప్లే. సో కావాలి అనుకుంటే ఒక లుక్ వేయడమే. సో ఇంకా అలాగే నాయిస్ ఒక లూనా రింగ్ను కూడా తీసుకొచ్చింది. అదేనండి స్మార్ట్ రింగ్. యాక్చువల్గా మనకి స్మార్ట్ వాచ్ లాగే ఇందులో కూడా ఫీచర్స్ ఉంటాయి. కాబట్టి స్మార్ట్ వాచ్ మనకి డిస్ప్లే ఉంటుంది, దీనికి డిస్ప్లే ఉండదు. సో డిస్ప్లే ఉంటుంది కాబట్టి దాంట్లో ఇంకొంచెం ఎక్కువ ఫంక్షన్స్ ఉంటాయి. ఇందులో డిస్ప్లే లేదు కాబట్టి సెన్సార్స్తో పని కానిచ్చేస్తారు. అంటే SpO2, హార్ట్ రేట్ ఇటువంటి సెన్సార్స్ అయితే ఉంటాయి. సో త్రూ మనం మొబైల్లో యాప్ ఇన్స్టాల్ చేసుకొని దాని నుంచి అయితే దీన్ని యాక్సెస్ చేయొచ్చు. దీని ప్రైస్ ఎంత ఏంటనేది తెలియదు కానీ ప్రస్తుతానికి అయితే ప్రీ బుకింగ్ ఆర్డర్లు అయితే తీసుకుంటున్నారు. సో ఇక్కడ వస్తే ₹2000 కట్టించుకొని ప్రీ బుకింగ్ తీసుకుంటున్నారు. దీని అసలు ప్రైస్ ఎంత అనేది వీళ్ళైతే చెప్పట్లేదు. ఏదో కొన్ని బెనిఫిట్స్ ఇస్తున్నారు. యాక్సిడెంటల్ డ్యామేజ్, అలాగే మనకి వాటర్ డ్యామేజ్, వీటికి వచ్చేసరికి ఒక ₹2000 వరకు వీళ్ళు వర్త్ ఉండే ఈ బెనిఫిట్ని అయితే ఫ్రీగా ఇస్తారంట. ఇంకో ఏవో మొత్తానికి ఆఫర్లు అయితే ఇచ్చారనమాట. సో ఆఫర్లే 2000 అని చెప్పి ఆఫర్లు ఇస్తూ ఇప్పుడు ఒక ₹2000 వీళ్ళు డిపాజిట్ తీసుకుంటున్నారంటే దీని ప్రైస్ ఎక్కడ పెట్టేస్తారో అర్థం కావట్లేదు. సో చాలా దూరం వెళ్ళేలాగా ఉంది ప్రైజు. సో నాయిస్ అంటే జస్ట్ ఏదో స్మార్ట్ వాచెస్కి, ఇయర్ ఫోన్స్కి ఓకే, కానీ స్మార్ట్ రింగ్ అది కూడా ఎక్కువ ప్రైజ్లో తీసుకొస్తే కష్టమే. ఇక నెక్స్ట్ చూస్తే హానర్ 90 ఈ మొబైల్ని మన ఇండియాలో త్వరలో లాంచ్ అయిపోతున్నట్టుగా మన టెక్నికల్ గురూజీ అయితే టీజ్ చేస్తున్నాడు. సో అయితే హానర్ 90 అంటే ఇప్పుడు మనకి హానర్ మన ఇండియాకు తీసుకొచ్చి దగ్గర 5 సంవత్సరాల అప్పటి నుంచి అయితే మన ఇండియాలో ఎంటర్ అవ్వలేదు. మనకి రీసెంట్గానే మన రియల్మీ CEO మాధవ్ సేత్ సో రియల్మీ నుంచి జంప్ అయిపోయి హానర్లో ల్యాండ్ అవుతున్నారన్న సంగతి తెలిసిందే కదా. సో తను మన ఇండియాలోకి ఆగస్టులో ఒక మొబైల్ అయితే తీసుకురాబోతున్నాడు త్రూ హానర్ నుంచి అనుకున్నాం కదా. సో ఆ మొబైల్ ఇదే కాబోతున్నట్టు తెలిసింది. ఈ మొబైల్ మనకి సెప్టెంబర్ నెలలో అయితే లాంచ్ చేస్తారంట. యాక్చువల్గా ఈ మొబైల్ని మే నెలలో చైనాలో లాంచ్ చేశారు. మే 29వ తారీఖునేమో చైనాలో అయితే లాంచ్ చేశారు ఆ మొబైల్ని. సో ఇప్పుడు మన ఇండియాలోకి అయితే తీసుకురాబోతున్నట్టుగా తెలుస్తుంది. ఈ మొబైల్ మనకి 6.7 ఇంచెస్ AMOLED డిస్ప్లేతో అయితే వస్తుంది అనమాట. కర్వ్డ్ డిస్ప్లే, రేర్ సైడ్ మనకి ట్రిపుల్ కెమెరా సెటప్ ఉంటుంది. మెయిన్ కెమెరా 200 మెగాపిక్సెల్ ఉంటుంది. అలాగే ఫ్రంట్ కెమెరా 50 మెగాపిక్సెల్ ఉంటుంది. క్వాల్కామ్ స్నాప్డ్రాగన్ 7th Generation 1 ప్రాసెసర్తో ఈ మొబైల్ అయితే వస్తుందన్నమాట. 5000 mAh బ్యాటరీ, 66 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ అయితే ఈ మొబైల్ చేస్తుంది. సో ఇవి మొబైల్ సంబంధించిన మెయిన్ స్పెసిఫికేషన్స్. సో ఇవే స్పెసిఫికేషన్తో ఈ మొబైల్ మన ఇండియాలోకి తీసుకొస్తారా, లేకపోతే ఇండియాకి సంబంధించి ఏమైనా స్పెసిఫికేషన్ చేంజ్ చేసి కొత్త మొబైల్ ఇండియాలోకి తీసుకొస్తారా అనేది అయితే చూడాల్సి ఉంటుంది. కాకపోతే హానర్ మళ్ళీ మన ఇండియాలోకి రీఎంట్రీ ఇస్తుందంటే ఒక కొత్త డిజైన్తో, ఒక కొత్త మోడల్తో ఎంట్రీ ఇస్తే బాగుండేది. ఎందుకంటే మన మాధవ్ సేత్ ఉన్నారు అక్కడ. సో తన మార్కెటింగ్ స్ట్రాటజీ మనకు తెలుసు. హానర్ అనేసరికి ప్రైస్లు ఎక్కువలో తీసుకొస్తుంది. మన ఇండియాలో రియల్మీ సక్సెస్ అవ్వడానికి మాధవ్ సేత్ మెయిన్ వాడిన స్ట్రాటజీ ఏమిటంటే బడ్జెట్ మొబైల్స్ మీద, అండర్ బడ్జెట్ మొబైల్స్ మీద సో కాన్సన్ట్రేట్ చేశాడు అనమాట ఎక్కువ. హానర్ అనేసరికి ఈ స్పెసిఫికేషన్ బేస్ చేసుకొని చూస్తే ఇది అబోవ్ 25 వెళ్ళిపోయేలా ఉంది. దగ్గర 30కి తీసుకెళ్ళిపోతారు. అక్కడ మళ్ళీ కొత్తగా వచ్చే హానర్కి మార్కెట్ ఉంటుందని నేనైతే అనుకోవట్లేదు. ఇక నెక్స్ట్ చూస్తే మనకి ఒప్పో K11 మొబైల్ని ఈరోజు చైనాలో అయితే లాంచ్ చేసింది. ఈ మొబైల్ ఏమి కాదు, OnePlus Nord CE3 మొబైల్ ఉంది కదా, మన ఇండియాలో లాంచ్ చేశారు. అదే మొబైల్ని చైనాలో ఒప్పో K11 పేరు మీద అయితే అక్కడ లాంచ్ చేశారు. లాస్ట్ టైం మన ఇండియాలో ఒప్పో K10 అనుకుంటా మొబైల్ని అయితే లాంచ్ చేశారు. బట్ అసలు చైనాలో లాంచ్ చేసిన K10కి మన ఇండియాలో లాంచ్ చేసిన K10కి చాలా డిఫరెన్స్ ఉంటుంది. నక్కకి నాగలోకి అనుకున్నంత డిఫరెన్స్ అయితే ఉంటుంది. బట్ దాని తగ్గట్టుగానే ప్రైజ్లో మన ఇండియాలో ఆ మొబైల్ తెచ్చారనుకోండి. ఇప్పుడు ఈ K11 మొబైల్ని చైనాలో లాంచ్ చేశారు కదా, మన ఇండియాలో కూడా తీసుకొస్తారు. మరి ఈ మొబైల్ని తీసుకొస్తారా, మళ్ళీ మొబైల్ని ఏమైనా చేంజ్ చేసి ఇంకో కొత్త మోడల్ తీసుకొస్తారో చూడాలి. ఇక నెక్స్ట్ చూస్తే iPhone 15 సిరీస్ కెమెరా లెన్స్ ఏవైతే ఉంటాయో వీటిలో హైబ్రిడ్ లెన్స్ని అయితే వాడబోతున్నారంట. సో అంటే హైబ్రిడ్ లెన్స్ అనేసరికి మీకు ఇదేం లెన్స్ అనుకోవచ్చు. ఇక్కడ ప్లాస్టిక్ అండ్ గ్లాస్ ఈ రెండింటిని మిక్స్ చేసి అయితే తీసుకొస్తున్నారు. మేబీ స్ట్రాంగ్గా ఉంటాయని తీసుకొస్తున్నారో, లేకపోతే కొత్తగా ఏదో ఒకటి తీసుకురావాలి కాబట్టి ఇది చూపిస్తే బాగుంటుందని చెప్పి తీసుకొస్తున్నారో అర్థం కావట్లేదు. అయితే ఇలాంటి ప్రయోగాలు చేస్తే ఇంతకుముందు కొన్ని కంపెనీలు చేసినాయి. ఇలాంటి ప్రయోగాలు చేసినప్పుడు ఏమైపోయిందంటే లెన్స్ బ్రేక్ అయిపోయినాయి అనమాట. సో అలా బ్రేక్ అవ్వకుండా ఉంటే చాలు, మళ్ళీ వాటిని రీకాల్ చేసి ఇవన్నీ నష్టాలు ఎవరు చూస్తారు చెప్పండి. సో శుభ్రంగా మంచి లెన్స్ వాడక. అయితే ఈ లెన్స్ వరకు చీప్ అండ్ బెస్ట్ ఏదైపోతే అది చూసుకుందాం అని చెప్పేసి చూస్తుంటుంది యాపిల్ ఇటువంటి విషయాల్లో చూసుకుంటే.